창문형 에어컨 달대 필수품 소개해줄게. 창문 틈 사이에 쏙 들어가서 설치도 간다. 창문 원하는 공간만큼 그 위치에 설치하면 돼. 설치는 너무 쉬워. 정해놓은 위치에 착 가져다 놓고 다이얼로 돌려서 고정하면 돼. 흔들림 없이 고정했다. 되고 창문형 에어컨 위치 잡을 때도 좋아. 제품이 궁금하면 프로필 링크 누르고 영희 창문 고정 브라켓 눌러줘. 오늘도 고마워.